మిత్రులారా నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ప్రపంచవ్యాప్తంగా ఉన్న మిమ్మల్ని అందరినీ ఇలాగా ఈ ఛానల్ ద్వారా కలుసుకుంటున్నందుకు చాలా ఆనందంగా ఉంది. మీరు ఎక్సలెంట్గా రెస్పాండ్ అవుతున్నారు. అలాగే ఈ వీడియోని మీ సర్కిల్స్తో షేర్ చేసుకుంటున్నారు. చాలా చాలా సంతోషం. ఇక ఈ కార్యక్రమంలో మనం ఒక ముఖ్యమైన విషయాన్ని తెలుసుకోబోతున్నాం. ఎంతోమందిని ఇబ్బంది పెడుతున్న సమస్య ఇది. ఇదే గురక. ఈ గురక అనేది ఎందువల్ల వస్తుంది, దీనికి దారితీసేటువంటి కారణాలు ఏమిటి, మెయిన్గా ఈ గురకకి స్లీప్ ఎప్నియా అనేటువంటి ఒక వైద్యపరమైనటువంటి సమస్యకి సంబంధం ఏమిటి, అన్నిటికీ మించి ఈ గురక ఉన్నప్పుడు కేవలం బాధితులే కాకుండా పక్కన వాళ్ళు కూడా ఎలా ఇబ్బంది పడతారు, ఇక ఈ గురకతోటి ఎలాంటి ఇక్కట్లు అనుబంధించి ఉంటాయి, ఎలాంటి ప్రమాదాలు వస్తాయి, అన్నిటికీ మించి ఈ గురక వచ్చేటటువంటి విధి విధానం ఏమిటి, అంటే పథోఫిజియాలజీ ఏమిటి, ఇంకా ముఖ్యంగా ఈ గురకకి వాడేటటువంటి సిపాప్ మిషన్లు ఇలాంటి వాటి వల్ల వచ్చేటువంటి ఇబ్బందులు ఏమిటి, వాటిని అధిగమించేటటువంటి ఉపాయాలు ఏమిటి, అన్నిటికంటే ప్రధానంగా అసలు ఈ గురకని ఆయుర్వేద గృహ చికిత్సలతో ఎలా తగ్గించుకోవచ్చు, ఈ మొత్తం సమాచారాన్ని ఈ కార్యక్రమంలో మనం వివరంగా తెలుసుకుందాం. మామూలుగా గుర్రు పెట్టినారు పోయాడు ఇలా అనుకుంటూ ఉంటారు కదా. అంటే డీప్ స్లీప్కి గురకని ఒక పర్యాయపదం కింద వాడుతూ ఉంటారు. గురక పెడుతున్న వాళ్ళని చూస్తే మిగతా వాళ్ళకి అసూయగా ఉంటుంది. అంటే గురక పెట్టే వాళ్ళు ఏదో ఆదమరిచి హ్యాపీగా నిద్రపోతున్నారేమో అని అనుకుంటూ ఉంటారు. కానీ ఇక్కడ ఒక ప్రధానమైన విషయం మీకు చెప్పాలి. నిజానికి ఈ గురక వల్ల పక్క వాళ్ళకి కలిగేటటువంటి అసౌకర్యం మాట అలా ఉంచితే గురక పెట్టే వాళ్ళ ఆరోగ్యానికి చాలా నష్టం ఎక్కువ జరుగుతుంది. మరి ఇలాంటి ఈ గురక తప్పాలంటే ఏం చేయాలి అంటే ప్రధానంగా దీనికి సంబంధించి కొన్ని ముఖ్యమైనటువంటి విషయాలు ఉన్నాయి. ఏమిటంటే గురక రాకుండా ఉండాలంటే ఆయుర్వేదం ఏం చెప్తుందంటే సంక్షేపత క్రియాయోగో నిదానస్య చ వర్జనం ఉంటుంది. అంటే కారణాన్ని కనిపెట్టి సరిదిద్దుకోవాలి. వీటిలో ప్రధానమైన కారణం గురకకి స్థూలకాయం, అధిక బరువు, ఒబేసిటీ, ఓవర్ వెయిట్, ఇదే మెయిన్ కాజ్. కాబట్టి దీన్ని తగ్గించుకోవాలి. దీన్ని తగ్గించుకోవడానికి ఆయుర్వేదంలో మేధోహార చికిత్సలు ఇలాంటివి చాలా ఉన్నాయి. అలాగే మెయిన్గా క్రమం తప్పకుండా అర్ధశక్తిగా వ్యాయామం చేయమంటుంది ఆయుర్వేదం. అన్నిటికీ మించి సమతులాహారం తీసుకోమంటుంది ఆయుర్వేదం. సమతులాహారం అంటే ఏమిటి? మామూలుగా సమతులాహారం అనడంతోనే కార్బోహైడ్రేట్స్, ఫ్యాట్స్, ప్రోటీన్స్, మినరల్స్, వైటమిన్స్, వాటర్ ఇలా చెప్తూ ఉంటారు కదా. ఇవన్నీ అందరికీ తెలియకపోవచ్చు. కానీ అందరికీ తెలిసింది ఏంటంటే షడ్రసాలు, మధుర, ఆమ్ల, లవణ, కటుతిక్త, కషాయ రసాలు. వీటిని అన్నిటినీ సమంగా తీసుకుంటే అదే సమతులాహారం, అదే బ్యాలెన్స్డ్ డైట్ ఆయుర్వేద శాస్త్రం ప్రకారం. కాబట్టి ఇలాంటి సమతులాహారాన్ని తీసుకోవటం అలవాటు చేసుకోండి. అన్నిటికీ మించి ఆయుర్వేదంలో స్వస్థవృత్త నియమాలు ఉన్నాయి. అంటే లైఫ్ స్టైల్ మోడిఫికేషన్స్. ఇవి పాటిస్తే అప్పుడు అధిక బరువు రాదు. ఓవర్ వెయిట్ని ఎప్పుడైతే కంట్రోల్ చేసుకుంటామో అప్పుడు ఈ గురక తగ్గుతుంది. సరే, మరి ఈ సమస్యతో మీరు ఇబ్బంది పడుతూ ఉన్నారు. అప్పుడు ఏం చేయాలి? దీనికి సంబంధించి కొన్ని చక్కని సూచనలు, కొన్ని సలహాలు ఉన్నాయి. వీటిని తెలుసుకొని పాటించాలి. మెయిన్గా ఒక సూచన ఏమిటంటే ఈ గురక అనేది వెల్లికిలా పడుకోవటం వల్ల ఎక్కువ అవుతుంది. ఎందుకంటే నాలుక గొంతు లోపలికి జారుతుంది. ఈ మార్గాన్ని బ్లాక్ చేస్తుంది. నాలుక అనేది శ్వాస మార్గాన్ని. దీంతో గురక వస్తుంది. కాబట్టి వెల్లికిలా కాకుండా పక్కకి తిరిగి పడుకోవటం అలవాటు చేసుకోండి. ఒకవేళ మీకు అలా అలవాటు లేకపోతే దానికి కొద్ది రోజులు ఉపాయం ఏమిటంటే ఒక గోల్ఫ్ బాల్ కానీ, ఒక టెన్నిస్ బాల్ కానీ ఏదన్నా బ్యాక్ పాకెట్లో కుట్టుకోవాలి, పైజామా బ్యాక్ పాకెట్లో. అప్పుడు ఆ వెల్లికిలా పడుకుంటే అది ఒత్తుకుంటుంది కాబట్టి పక్కకి తిరిగి పడుకుంటాం. ఇలాగా కొన్ని రోజులు అలవాటు చేసుకొని పక్కకి తిరిగి పడుకోవటం అనేది అలవాటు చేసుకోండి. ఇక మరొక ముఖ్యమైనటువంటి సూచన ఉంది. తల కింద కొద్దిగా ఎత్తు పెట్టుకోండి. అంటే ఈ దిండు అనేది మరీ ఎత్తుగా ఉండకూడదు, మరీ పలచగా ఉండకూడదు. సరిగ్గా మన చెయ్యి ఎంతలా ఉంటుందో అంత సైజు దిండు పెట్టుకోండి. అంటే మన ముక్కు మన శరీరానికి సమాంతరంగా ఉండాలి. అలాగా దిండు పెట్టుకుంటే ఆ నాలుక మడత పడకుండా గురక రాకుండా ఉంటుంది. ఇక అన్నిటికంటే ముఖ్యమైనటువంటి ఒక సలహా ఉంది. పొరపాటును కూడా మద్యపానం చేయకండి. ఆల్కహాల్కి దూరంగా ఉండండి.
మద్యపానం చేస్తే ఏం జరుగుతుందంటే ఆ మత్తులో ఆ శ్వాసనాళం దగ్గర కండరాలు ఉంటాయి కదా, వాటి మీద కంట్రోల్ పోతుంది. దీంతో గురక మొదలవుతుంది. అందుకే మీరు గమనించారో లేదో, ఈ డ్రగ్ ఎడిక్ట్స్ ఎక్కువ గురక పెడుతూ ఉంటారు. దీంతో అంతటితో ఈ సమస్య ఆగదు. అక్కడ నుంచి స్లీప్ ఎప్నియాకి ఇది దారితీస్తుంది. ఇక్కడ కొన్ని ముఖ్యమైనటువంటి విషయాలు మీతో పంచుకోవాలి. పిల్లల దగ్గర నుంచి పెద్దల వరకు కూడా ప్రతి వాళ్ళు ఏదో ఒక సందర్భంలో నిద్రలో గురక పెడతారు. కాబట్టి గురక అనేది అంత సహజమైనటువంటి చర్య. అంటే ఇక్కడ గురక పెట్టి నిద్రపోతే బాగా నిద్రపోయారు అని జనసామాన్యులు అనుకుంటూ ఉంటారు. కానీ నిజానికి గురక వల్ల గాఢ నిద్రలోకి జారుకునే లోపే మెలకు అయిపోతూ ఉంటుంది. అంటే మెలకు వస్తూ ఉంటుంది. ఇలాగ రాత్రంతా పదే పదే జరుగుతూ ఉంటుంది. దీంతో కంటి నిండా హాయిగా ఆదమర్చి నిద్రపోవటం అంటారే, అలాంటి నిద్ర కరువు అవుతుంది. దీంతో పగలంతా కూడా మొత్తుగా ఉంటుంది, తూగుతూ ఉంటారు. ఇలా రాత్రి నిద్రపోరు కదా, పగలు ఆ వర్క్ మీద దీని ప్రభావం పడుతుంది. డ్రైవింగ్ చేసేటప్పుడు రోడ్ ట్రాఫిక్ యాక్సిడెంట్లు అవ్వచ్చు. ఆఫీసులో పని చేసుకునేటప్పుడు ఫోకస్ ఉండకపోవచ్చు. అదే స్టూడెంట్స్ అయితే చదువు తలకెక్కదు. గృహిణులైతే సరిగ్గా ఇంటి పనుల మీద ఫోకస్ ఉండదు. అప్పుడు ఆ స్టవ్ దగ్గర అక్కడ ఏదైనా యాక్సిడెంట్లు అయ్యే రిస్క్ ఉంటుంది. దీంతో రాత్రి నిద్ర ఉండదు కాబట్టి రోజంతా నిస్సత్తుగా అనిపిస్తుంది. అంటే ఒక మాటలో చెప్పాలంటే జీవన నాణ్యత, అంటే క్వాలిటీ ఆఫ్ లైఫ్ ఏదైతే ఉంటుందో అది మొత్తం దెబ్బతింటుంది. ఇంకా ప్రధానంగా ఇక్కడ మీకు చెప్పాల్సినటువంటి ఒక ముఖ్యమైన విషయం ఉంది. ఆక్సిజన్ సరఫరా అనేది సరిపడా అందదు. అంటే ప్రాణవాయువు తలకు అందదు. దీంతో ఆ ఫ్రీ రాడికల్స్ ఉండటం వల్ల ఆ డ్యామేజ్ అనేది జరుగుతుంది. అంటే మెదడు కణజాలం అనేది చనిపోవటం మొదలుపెడుతుంది. ఇక దీన్ని అనుసరించి అనేక ఇబ్బందులు వస్తాయి. మరి ఇలాంటి ఇన్ని ఇబ్బందులకు గురి చేసేటువంటి గురక ఎందుకు వస్తుంది? అసలు ఇది రాకుండా మార్గమే లేదా? ముఖ్యమైనటువంటి ఈ విషయాలు తెలుసుకుందాం. మెయిన్గా మీకు కొన్ని ఆసక్తికరమైన విషయాలు ఇక్కడ చెప్పాలి. గురకకి కారణం ఈ శ్వాసనాళంలో ప్రకంపనలకు గురయ్యేటువంటి మెత్తటి కణజాలం. అంటే ఇక్కడ ఈ సాఫ్ట్ ప్యాలెట్ అనేది ఉంటుంది కదా, అక్కడ ఉండేటువంటి ఆ మెత్తటి కణజాలం మనం గాలి పీల్చుకునేటప్పుడు అలా వైబ్రేషన్కి లోనవుతుంది. ఇక్కడ నుంచి గురక మొదలవుతుంది. లోపలికి అలాగే బయటికి వెళ్ళేటువంటి గాలితో ఈ గొంతులో ఉండేటువంటి కండరాలు కదలికలకి లోనవుతాయి. అంటే అలాగ మూమెంట్కి గురవుతాయి. అలా గురవుతూ ఒక రకమైనటువంటి శబ్దాన్ని విడుదల చేస్తాయి. అయితే సాధారణంగా నిద్రలో ఉన్నప్పుడు ఆ గురకతో మనంతట మనకే మెలకు వచ్చేస్తూ ఉంటుంది. ఎందుకు ఇలా జరుగుతుంది అంటే, ఇలా మనల్ని నిద్ర లేపేది గురక కాదు నిజానికి. మరి ఏమిటి అంటే, ఆ టైంలో శ్వాసనాళం షింక్ అవుతుంది, కొంచెం చూపోతుంది. దాంతో ఆ మెదడుకి సరిపడా గాలి అందదు. మరి అందకపోతే ఇంకా మెదడు కణజాలాలు చనిపోతాయి కదా. అందుకని శరీరం అప్రమత్తం అవుతుంది. తనంతట తానే అప్రమత్తమై కాంపెన్సేషన్ మోడ్లోకి వెళ్ళిపోయి నిద్ర మేలుకు అయిపోతూ ఉంటుంది. ఎందుకంటే తలకి ప్రాణవాయువు అందట్లేదు కాబట్టి ఒక్కసారి మనని ఆ యంత్రాంగం మేలుకొల్పుతుంది. ఇలాగ మనం మేలుకొంటాం. ఇదంతా మన ప్రమేయం లేకుండానే జరిగిపోతూ ఉంటుంది. ఇన్వాలంటరీగా జరుగుతుంది. అయితే ఈ గురక శబ్దం నిజానికి ప్రమాదకరం కాదు. అయితే గురకతో పాటు నిద్రలో శ్వాస ఆగిపోయేటటువంటి ఆ స్థితి ఉంటుంది చూసారా, స్లీప్ ఎప్నియా, ఇది నిజానికి ప్రమాదకరం. ఈ పడుకున్న భంగిమలో ఏం జరుగుతుందంటే, ఆ నాలుక, ఆ కొండ నాలుక ఆ శ్వాసనాళం మీద పడిపోతాయి. దాంతో ఆ మార్గం అంతా ఇరుగ్గా మారుతుంది. ఆ పరిస్థితి ఒక్కొక్కళ్ళలో ఒక రకంగా ఉంటుంది. అయితే ఇలాగా ఒక రాత్రిలో ఎన్నిసార్లు జరుగుతుంది, ఇంకా ఎంతసేపు శ్వాసకి ఆటంకం అనేది జరుగుతుంది, అలాగే ఇంకా ఇతర అనుబంధ సమస్యలు ఏమిటి, వీటన్నిటిని మనం గమనించాల్సి ఉంటుంది. దీని కాంప్లికేషన్స్ అంటే ఈ ఆరోగ్య నష్టం అనేది ఈ తీవ్రత మీద ఆధారపడి ఉంటుంది. సరే, మరి దీన్ని ఇలాగే వదిలేస్తే ఏం జరుగుతుంది అంటే, ఇక్కట్లేమిటి ఇది తెలుసుకోవాలి. శ్వాసకి ఎక్కువ సమయం పాటు ఆటంకం జరిగిందనుకోండి, అప్పుడు ఏం జరుగుతుంది, మెదడుకి ఆక్సిజన్ జరగదు, ఆక్సిజన్ అందదు. ఈ స్థితి అప్పుడు మెదడుకి అందలేదు. అదే మూడళ్లలో గుండె మీద కూడా దీని ప్రభావం పడుతుంది. అంటే దీనివల్ల గుండె మీద ఒత్తిడి పడుతుంది. దీంతో ఉన్నట్టుండి గుండె ఆగిపోయేటటువంటి ప్రమాదం ఉంటుంది. సాధారణంగా గుండె పోటుతోటి నిద్రలోనే ప్రాణం పోయిందని వింటూ ఉంటామే. ఏం జరుగుతుంది ఇక్కడ అంటే, స్లీప్ ఎప్నియా జరుగుతుంది. అంటే స్లీప్ ఎప్నియా జరిగి అక్కడి నుంచి గుండెపోటు వచ్చేటువంటి అవకాశాలు ఉంటాయి.
అయితే గుండెపోటే ప్రధాన కారణంగా తేలినప్పుడు, అంటే ఈ చావుకి మరణానికి గుండెపోటు కారణం అని స్పష్టంగా తెలియనప్పుడు అందుకు కారణమైనటువంటి స్లీప్ ఎప్నియా మీదకి ఎవరి దృష్టి మళ్ళదు. అంటే దీని గురించి ఎవరు ఆలోచించరు. కానీ నిజానికి స్లీప్ ఎప్నియా గుండెపోటుకి దారితీసేటువంటి అవకాశం ఉంటుంది. ప్రపంచంలో మరణాలకి అతిపెద్ద కారణం గుండెపోటు, దానికి అతిపెద్ద కారణం స్లీప్ ఎప్నియా, దానికి అతిపెద్ద కారణం గురక. కాబట్టి ఈ గురకే కదా అని అదేదో నవ్వుతాలకి ఏదో నవ్వులాటకి అనుకునేటువంటి విషయం కాదు. దీంతో మరణాలు కూడా ముడిపడి ఉంటాయి. కాబట్టి జాగ్రత్తగా ఉండాలి. మరి దీనికి దారితీసే కారణాలు ఏమిటి, ఇది తెలుసుకుందాం. ఆయుర్వేదం సంక్షేపత క్రియాయోగో నిదానస్య వర్జనం ఉంటుంది. అంటే కారణాన్ని కనుక్కొని సరిదిద్దుకోవాలి. ఇక్కడ చెప్పుకున్నాం కదా, ఒబేసిటీ ఒక కారణం, స్థూలకాయం, దాన్ని తగ్గించుకోవాలి. కొంతమందికి నాలుక పెద్దగా ఉంటుంది. అలాంటి సందర్భాల్లో వచ ఇలాంటి మూలికల్ని పరిమిత మోతాదులో వాడుకుంటే ఆ నాలుక మందం తగ్గుతుంది. ఇక కొంతమందికి కొండ నాలుక పెద్దగా ఉంటుంది, ఎలాంగేటెడ్ ఊల. అలాంటప్పుడు పంచవల్కలాలు, త్రిఫలాలు ఇలాంటి వాటితో కషాయం తయారు చేసుకొని పుక్కిటి పడుతూ ఉంటే ఆ కొండ నాలుక తాలూకు ఇన్ఫ్లమేషన్ తగ్గుతుంది. ఇక కొంతమందికి దవడ నిర్మాణంలో తేడాలు ఉంటాయి, వీటి వల్ల కూడా ఈ గురక అనేది వస్తుంది. ఇలాంటి సందర్భాలలో చుట్టుపక్కల ఫ్యాట్ టిష్యూని తగ్గించేటటువంటి యోగాసనాలు కానీ, లేకపోతే దీనికి సంబంధించినటువంటి ఈ మేధోహార చికిత్సలు కానీ వీటిని చేయాల్సి ఉంటుంది. ఇవన్నీ ఈ శ్వాసనాళానికి అడ్డంకులుగా మారి గురకని కలిగిస్తాయి కాబట్టి వీటిని ట్రీట్ చేయాల్సి ఉంటుంది. అయితే గురకతో నిద్రకి ఆటంకం కలిగేటువంటి పరిస్థితుల్ని మనం రెండుగా విభజించవచ్చు. ఒకటేమిటి అంటే నిద్రలో గురక వల్ల మెలకువ అయిపోతూ ఉండటం, ఇదొక ప్రాబ్లం. ఇక రెండోది ఏమిటి, అసలు నిద్రలోకే జారుకోలేకపోవటం గురక వల్ల. ఇలా రెండు ప్రాబ్లమ్స్ రావచ్చు. ఈ రెండు ఇబ్బందులు కూడా స్లీప్ ఎప్నియాకి దారితీస్తాయి. అయితే ఎంత తరచుగా నిద్ర మేలుకు అయిపోతుంది, మేలుకు అయ్యేలోగా ఎంత ప్రాణవాయువు లోపం అనేది కలుగుతుంది, అలాగే ఎంతసేపు ఆక్సిజన్ ప్రసారంలో ఆటంకం అనేది కలుగుతుంది, ఈ విషయాల్ని కనిపెట్టడం అవసరం, వాటిని సరిదిద్దటం అవసరం. ఇక్కడ రెండు రకాల పరీక్షలు ఉంటాయి ఆయుర్వేద పద్ధతిలో. ఒకటి ఏమిటి అంటే దశవిధ పరీక్షలు లేదా అష్టస్థాన పరీక్షలు. నాడి, దేశం, దూష్యం, బలం, కాలం, అనలం, ప్రకృతి, వయహ, ఆహార శక్తి, వ్యాయామ శక్తి అని మనిషిని అంటే ఈ సమస్య ఉండేటటువంటి వ్యక్తిని పరీక్ష చేయటం. ఇక రెండు ఆ డిసీజ్ని పరీక్ష చేయటం, పంచేంద్రియ పరీక్షలు అంటారు. అంటే కళ్ళతోటి చూడాలి, చెవులతోటి వినాలి, ఇలాగా స్పర్శించాలి, నాడి చూడాలి, ఇవన్నీ పంచేంద్రియ పరీక్షలు. ఇవే కాకుండా ఆధునికంగా ఉండేటువంటి ఈ పరీక్షల సహాయం కూడా తీసుకోవాల్సి ఉంటుంది. ఉదాహరణకు ముఖ్యంగా మీకు చెప్పాల్సినటువంటి ఒక పరీక్ష ఏమిటంటే స్లీప్ స్టడీ. అంటే నిద్రపోయే టైంలో రాత్రంతా ఆ నిద్ర తాలూకు ప్యాటర్న్ పరిశీలించేటువంటి పరీక్ష ఇది. గురకతో పాటు శ్వాస ఎన్నిసార్లు ఎంతసేపు ఆగిపోయింది, అలాగా ఆగటం వల్ల శరీరంలో తగ్గినటువంటి ఆక్సిజన్కి సంబంధించినటువంటి వివరాలు ఏమిటి అనేది తెలుసుకోవాల్సి ఉంటుంది. ఇక రెండో తరహా పరీక్ష ఏమిటి అంటే డైనమిక్ ఎంఆర్ఐ. అంటే నిద్రలో ఉండేటటువంటి టైంలో శ్వాసకి నాలుక, కొండనాలిక, శ్వాసనాళం చుట్టూ ఉండేటువంటి ఖండాల వల్ల గురక అనేది మొదలవుతుంది అనుకున్నాం. అయితే వీటిలో దేనివల్ల గురక తలెత్తింది, నిద్రాభంగం దేనివల్ల కలుగుతుంది అనేది ఈ డైనమిక్ ఎంఆర్ఐతో తెలుస్తుంది. ఇక తర్వాత పరీక్ష డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీ. అంటే మందులతోటి నిద్రమత్తుల్ని కలిగించి గొంతు లోపలికి ట్యూబ్స్ని పంపించి గురకకి కారణమైనటువంటి పరిస్థితిని కనిపెట్టేటువంటి పరీక్ష ఇది. దీంతో ఆ కారణాన్ని తెలుసుకునేటువంటి అవకాశం ఉంటుంది. ఇలాగా ఈ మోడర్న్ ఈ టెస్టుల సహాయం కూడా తీసుకోవాల్సి ఉంటుంది. సరే, మరి ఈ సమస్య ఉంది, దీన్ని ఎలా నివారించుకోవాలి అనేది తెలుసుకోవడం ముఖ్యం. ఆయుర్వేదం సంక్షేపత క్రియాయోగో నిదానస్య వర్జనం ఉంటుంది. అంటే కారణాలు కనుక్కుంటే నివారణ అనేది సాధ్యమవుతుంది. మరి ఈ నివారణ పద్ధతులు ఏమిటి, వీటిని తెలుసుకుందాం. మెయిన్గా ఈ సమస్య చిన్నప్పుడే మొదలవుతుంది కాబట్టి చిన్నతనంలోనే తల్లిదండ్రులుగా దీన్ని గుర్తించడం అనేది అవసరం. పిల్లల్లో ఈ గురకను గమనిస్తే అప్పుడు దానికి దారితీసే కారణాలని వైద్య సలహాతో కరెక్ట్ చేసుకోవాల్సి ఉంటుంది. సాధారణంగా పిల్లల్లో ఎడినాయిడ్స్, టాన్సిల్స్ పెరగటం ఇలాంటివి ఉంటూ ఉంటాయి. వీటిని గమనించాలి. మనం ఈ ఛానల్లో ఈ ఎడినాయిడ్స్కి సంబంధించి, టాన్సిల్స్కి సంబంధించి సమగ్రంగా చెప్పుకోవడం జరిగింది. అవసరం అనుకుంటే వీటిని ఒకసారి చూడటం మంచిది. ఎడినాయిడ్స్, టాన్సిల్స్ ఏం చేస్తాయంటే శ్వాసనాళానికి అడ్డుపడతాయి. దీంతో గురక అనేది మొదలవుతుంది.
ఆ తర్వాత కాలంలో ఇది స్లీప్ ఎప్నియాకి దారితీస్తుంది. కాబట్టి క్రమం తప్పకుండా పరీక్ష చేయించుకుంటూ అవసరమైతే ఈ ఆయుర్వేద చికిత్సల్ని తీసుకుంటూ ఉండాలి. మరి ఒకవేళ దీన్ని అశ్రద్ధ చేస్తే ఏమవుతుంది? గురకే కదా అని నెగ్లెక్ట్ చేస్తే ఏమవుతుంది? ఎలాంటి ఇక్కట్లు వస్తాయి? ఇది కూడా తెలుసుకోవాలి. ఈ గురకని నిర్లక్ష్యం చేయటం అనేది కామన్గా జరుగుతూ ఉంటుంది. అయితే ఇది కేవలం ఇలాగా పక్కన ఉండే వాళ్ళకి మాత్రమే అసౌకర్యం కాదు. అంటే ఏదో పక్కన ఉండే వాళ్ళు మాత్రమే ఇబ్బంది పడరు, దీంతో బాధితులు కూడా ఇబ్బంది పడుతూ ఉంటారు. కాబట్టి గురక పెట్టే వాళ్ళకి కలిగేటటువంటి ఆరోగ్య నష్టం చాలా ఎక్కువ. గురక వల్ల మొదలయ్యేటటువంటి ఈ స్లీప్ ఎప్నియాతో ఆక్సిజన్ సరఫరాలో అంతరాయం ఏర్పడుతూ ఉంటుంది. ఇలా దీర్ఘకాలం పాటు జరిగిందనుకోండి, అప్పుడు రక్తపోటు పెరుగుతుంది, హైపర్ టెన్షన్, ఇక అక్కడి నుంచి అనేక ఇక్కట్లు. కొన్ని సందర్భాల్లో మధుమేహం సమస్యలు కూడా రావచ్చు. అంటే స్థూలకాయం, దాన్ని అనుసరించి మధుమేహం. మరి ఇలాంటి ఈ గురకకి ట్రీట్మెంట్ అనేది ఎలా ఉంటుంది? అంటే దీనికి సంబంధించి ఎలాంటి ఔషధాలు ఉంటాయి? ఇది తెలుసుకుందాం. గురకకి కారణాలు ముక్కు నుంచి గొంతు వరకు ఉండేటువంటి మార్గాలలో ఎక్కడైనా ఉండొచ్చు. చెప్పుకున్నాం కదా, కొంతమందికి ముక్కు దూలం వంకర ఉంటుంది, అప్పుడు దాన్ని కరెక్ట్ చేయాల్సి ఉంటుంది. ఆ కారణంగా గురక వస్తూ ఉంటే దానికి ఈ నస్యకర్మ ఇలాంటి పద్ధతులు ఉన్నాయి ఆయుర్వేదంలో. ఇంకా కొంతమంది కొండనాలిక పెరుగుతుంది, అలాంగేటెడ్ ఊల, దానికి కవల గండూషాలు అనే ట్రీట్మెంట్స్ ఉంటాయి, పుక్కిలు పట్టడం ఇలాంటివి. ఇంకా కొంతమందికి నాలుక పెద్దగా ఉంటుంది. అలాగే ఇంకా కొంతమందికి లోపల ఇన్ఫ్లమేషన్ ఇలాంటివి ఉండొచ్చు, వీటిని కరెక్ట్ చేయాల్సి ఉంటుంది. ఇంకా కొంతమందికి శ్వాసనాళం చుట్టూ ఉండేటువంటి మెత్తటి కణజాలం ప్రకంపనలకు గురవుతూ ఉంటుంది, గురక వస్తూ ఉంటుంది. అలాగే ఇంకా కొంతమందికి దవడ నిర్మాణంలో తేడాలు ఉంటాయి, దాంతో గురక రావచ్చు. ఇలాగ కారణాన్ని బట్టి ఆ సమస్య ఏంటి అనేది తెలుసుకొని దానికి ట్రీట్మెంట్ ప్లాన్ చేయాల్సి ఉంటుంది. మెయిన్గా ఈ సమస్య అనేది, గురక అనేది అధిక బరువు వల్ల వస్తుంది. అంటే ఒబేసిటీ అనేది మెయిన్ కాజ్. కాబట్టి మెయిన్గా దీన్ని అడ్రస్ చేయటం అనేది ప్రధానం. దీనికి సంబంధించి ఆయుర్వేదంలో అనేక ఔషధాలు ఉన్నాయి. ఉదాహరణకు విడంగాది చూర్ణం వాయు విడంగాలతో తయారవుతుంది. అలాగే ఏరండ క్షారం ఆముదం నుంచి తయారవుతుంది. అలాగే లోహ రసాయనం, ఇంకా మెయిన్గా నవక గుగ్గులు అధిక బరువును తగ్గించేటువంటి ఔషధం, దీన్ని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. అలాగే అమృతాది గుగ్గులు తిప్పతీగ నుంచి తయారవుతుంది. ఇంకా త్రిఫలా చూర్ణం చాలా ఫేమస్ మెడిసిన్ ఇది. అలాగే లోహారిష్టం, లోహాసవ్ ఇలాంటి ఔషధాన్ని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇంకా ఇదే సందర్భంగా అతి ముఖ్యమైన మరొక విషయం చెప్పాలి. ఇదేమిటంటే, ఈ గురక అనేది ఇబ్బంది పెడుతున్నప్పుడు చాలామంది ఈ సిప్యాప్ మిషన్ వాడుతూ డాక్టర్ గారు ఇది వాడచ్చా అని కూడా అడుగుతూ ఉంటారు. దీనికి సంబంధించి కూడా తెలుసుకోవాలి. మామూలుగా గురకతో నిద్రాభంగం కలగకుండా ఆ నోట్లో అమర్చుకునేటువంటి పరికరాలు, అలాగే సిప్యాప్ మిషన్స్, ఇవన్నీ ఈ మధ్యకాలంలో తప్పక చాలామంది వాడుతున్నారు. ఇవి సిప్యాప్ మిషన్ ఏం చేస్తుందంటే శ్వాసనాళాల లోపలికి గాలిని బలంగా పంపిస్తూ ఉంటుంది. దీంతో గాలి అందక నిద్ర మేలుకు ఉండేటువంటి స్థితి నుంచి తాత్కాలికంగా రిలీఫ్గా అనిపిస్తుంది. అయితే చెప్పుకున్నాం కదా, దీనివల్ల కూడా చాలా అసౌకర్యం ఉంటుంది. అంటే చంద్రమండలం మీదకి వెళ్ళే వాళ్ళలాగా ఇవన్నీ పెట్టుకొని నిద్రపోవాలంటే నిద్ర సహజంగా జరగాలి. ఆకలి అన్ని రోగాలను పోగొడితే నిద్ర సగం రోగాలను పోగొడుతుందని సామెత. అది న్యాచురల్గా జరగాలి. ఇవన్నీ పెట్టుకున్నప్పుడు మళ్ళీ అన్యాచురల్గా ఉండి నిద్ర పట్టకపోయేటటువంటి అవకాశం ఉంటుంది ఈ అసౌకర్యాల వల్ల. కాబట్టి వీటికి బదులుగా చెప్పుకున్నాం కదా, కారణాలు సరిదిద్దుకోవటం ముఖ్యం. అంటే అధిక బరువు ఉంటే తగ్గించుకోవాలి, డీవియేటెడ్ నేజల్ సెప్టమ్ ఇలాంటివి ఏమైనా ఉంటే వాటిని కరెక్ట్ చేసుకోవాలి. అలాగే ఇతరత్ర కారణాలు ఏమైనా దారి తీసుంటే వాటిని కూడా కరెక్ట్ చేయాలి. ఇలా చేసుకుంటే అప్పుడు ఆ సమస్య కూకటి వేళతో సహా రిలీఫ్ వస్తుంది. ఇక ఒకవేళ ఈ సమస్య ఉంటే దీనికి గృహ చికిత్సలు ఏమిటి? వీటిని వరుసగా తెలుసుకుందాం. వీటిలో ముఖ్యంగా చెప్పాల్సినటువంటి ఒక సులభమైన చికిత్స ఉంది, చాలా అద్భుతమైంది, సులభమైంది. ఒక గ్లాసు నీళ్ళు తీసుకొని 1 లేదా 2 పెప్పర్మెంట్ ఆయిల్ చుక్కలు వీటిని వేసి రాత్రి నిద్రపోబోయే ముందు బాగా పుక్కిలించండి. దీంతో చక్కటి రిలీఫ్ ఉంటుంది. ఒక గ్లాస్ నీళ్ళు తీసుకొని దీంట్లో పెప్పర్మెంట్ ఆయిల్ చుక్కలు వేయాలి. 1 లేదా 2 చుక్కలు చాలు. రాత్రి నిద్రపోబోయే ముందు వేసుకొని బాగా గళకరించి చూసేయాలి. దీంతో రిలీఫ్ ఉంటుంది. ఇక మరొక సులభమైన చికిత్స, కొద్దిగా ఈ పెప్పర్మెంట్ ఆయిల్ని చేతి వేళ్ళకి రాసుకొని గాఢంగా ఆఘ్రాణించాలి, వాసన చూడాలి. దీంతో కూడా ఆ గురక తగ్గుతుంది.
ఇలాంటిదే మరొక అద్భుతమైన సులభమైన చికిత్స ఉంది. 1/2 టీ స్పూన్ ఆలివ్ ఆయిల్, 1/2 టీ స్పూన్ తేనె, ఈ రెండు కలిపి రాత్రి నిద్రపోబోయే ముందు లోపలికి తాగాలి. దీంతో ఆ గురక సమస్య తగ్గుతుంది. ఎందుకంటే ఆ డ్రైనెస్ అంతా క్లియర్ అవుతుంది. 1/2 టీ స్పూన్ ఆలివ్ ఆయిల్, 1/2 టీ స్పూన్ తేనె రెండు కలిపి తీసుకోవాలి. ఇలాంటిదే మరొక అద్భుతమైన చికిత్స. నీళ్ళని స్టవ్ మీద పెట్టి మరిగించాలి. ఈ నీళ్ళకి 4 లేదా 5 చుక్కలు యూకలిప్టస్ ఆయిల్ వేసి తలకి ముసుగు పెట్టి రాత్రి నిద్రపోబోయే ముందు ఒక 10 నిమిషాల పాటు ముక్కు ద్వారా ఆవిరి పీల్చాలి. ఈ ఆవిరితో మంచి రిలీఫ్ అనిపిస్తుంది. చాలా చక్కని చికిత్స ఇది. మరిగే నీళ్ళకి 5 లేదా 4-5 చుక్కలు యూకలిప్టస్ ఆయిల్ వేసి, జామ్ ఆయిల్ అంటారు, దీన్ని తలకు ముసుగు పెట్టుకొని రాత్రి నిద్రపోబోయే ముందు ఆవిరి పట్టాలి ఒక 10 నిమిషాల పాటు. మంచి రిలీఫ్ వస్తుంది. ఇలాంటిది మరొక అద్భుతమైన సులభమైన చికిత్స. ఆవు నెయ్యిని రోజు కొద్దిగా వేడి చేసి కరిగించి 2 చుక్కల చొప్పున 2 ముక్కు రంధ్రాల్లో పోసుకొని పీలుస్తూ ఉండాలి. దీంతో కూడా మంచి రిలీఫ్ వస్తుంది. అంటే ఆ కంజెషన్ అంతా క్లియర్ అవుతుంది. ఈ ఆవు నెయ్యి దొరకని పక్షంలో మామూలు నెయ్యి అయినా వాడుకోవచ్చు. అంటే పేరు నెయ్యిని కరిగించి అప్పుడు డ్రాప్స్ కింద వేసుకోవాలి. ఆవు నెయ్యిని కొద్దిగా వేడి చేసి కరిగించి 2 చుక్కల చొప్పున 2 ముక్కు రంధ్రాల్లో పోసుకోవాలి, పీల్చుకోవాలి. ఇలాంటిదే మరొక అద్భుతమైన సులభమైన చికిత్స ఉంది. 1/2 టీ స్పూన్ యాలక గింజల పొడి, దీన్ని ఒక గ్లాసు నీళ్ళకి వేసి కొద్దిగా బాయిల్ చేసి లేదా వేడి నీళ్ళకి కలిపేసేసి రాత్రి నిద్రపోబోయే ముందు తాగి పడుకోవాలి. దీంతో మంచి ఫలితం ఉంటుంది. యాలకల్ని పై పొట్టంతా ఒలిచేసేసి ఆ గింజల్ని పొడి చేసుకొని ఒక గ్లాసు వేడి నీళ్ళకి కలిపి రాత్రి పడుకోబోయే ముందు తాగాలి, పడుకోవాలి. మంచి ఫలితం ఉంటుంది. ఇలాంటిదే మరొక అద్భుతమైనటువంటి ఇంటి వైద్యం. 2 టీ స్పూన్ల పసుపు పొడిని 1 కప్పు వేడి పాలకు కలిపి రాత్రి పడుకోబోయే ముందు, నిద్రపోబోయే ముందు దీన్ని తాగి పడుకోవాలి. దీంతో గురక తగ్గుతుంది. 2 టీ స్పూన్, మామూలుగా పసుపు అంటే ఏదో 1/2 టీ స్పూన్ అలాగే వాడుతూ ఉంటారు, కానీ 2 టీ స్పూన్ వాడాలి. 1 కప్పు వేడి పాలకు కలిపి రాత్రి పడుకునే ముందు తాగాలి, పడుకోవాలి. దీంతో గురక ఇబ్బంది పెట్టదు. అవసరమైన సందర్భాలలో ఈ సమస్య ఇలాగే వేధిస్తూ ఉంటే అప్పుడు మీ నాడిని బట్టి, మీ తత్వాన్ని బట్టి, సమస్యను బట్టి మందులు ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఉదాహరణకు ఇలాంటి సమస్యలలో మెయిన్గా ప్రిస్క్రైబ్ చేసేది మహాలక్ష్మి విలాసరస్, అలాగే త్రికట్టుతో తయారయ్యేటువంటి సొంటి పిప్పళ్ళు మిరియాలతో తయారైన వ్యోషాది బట్టి ఇలాంటివి ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇంకా అవసరమైన సందర్భాలలో త్రికట్టు చూర్ణం, త్రిఫ్లా చూర్ణం ఇలాంటివి కూడా వాడుకోవచ్చు. ఇంకా అవసరమైతే పంచకర్మ చికిత్సలు, నస్యకర్మ ఇలాంటి వాటితో ఈ గురక సమస్య నుంచి పూర్తిగా బయటపడవచ్చు. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం.